ఇప్పుడు మీరు చూస్తున్న ట్రాక్టర్ పెయింట్కి అయితే వచ్చింది. ఒకసారి చూడండి, బాడీ అంతా బాగానే ఉంది కదా, దానికి ఏం పెయింట్ అనుకుంటారు. ఒకసారి వెనక రిమ్ములు చూడండి ఫ్రెండ్స్, ఏ విధంగా ఉన్నాయో. వెనక రిమ్ముల వారికి అంటే పెయింట్ అనమాట. ఆ వెనక రిమ్ములకి అయితే పొగ అయితే గొడుచుకొచ్చారు. ఒకసారి చూడండి ఆ రిమ్ములు ఏ విధంగా ఉన్నాయో. ఆ పొగ్గొంటి రిమ్ములకి అయితే ఊరిని పెయింట్ అయితే లేసిపోతుంది. దానివల్ల కస్టమర్ అయితే ఆ వెనక రిమ్ముల వరకు పెయింట్ అయితే చేయించుకుంటున్నారు. ఈ రెండు రిమ్ములకి అయితే మనం నీట్గా అయితే పెయింటింగ్ అయితే చేస్తాము. ఏ విధంగా చేస్తున్నామో తెలుసుకోవాలనుకుంటే మాత్రం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకుని లైక్ అయితే చేయండి. నెక్స్ట్ వీడియోలో అయితే మళ్ళీ అయితే కలుద్దాం.